สวัสดีค่ะ พบกันอีกแล้วนะคะ กับครูอำพันธ์ตุลากัน อยู่หลังบ้านครูอำพันธ์เด้อค่ะพี่น้อง ครูวรัญญูหลานชายตำส้มตำให้กินค่ะ ครูวรัญญูทักทายเอฟซีหน่อยครับ สวัสดีค่ะ มาเด้อค่ะพี่น้อง กินส้มตำ คิดอยาก เดี๋ยวเอาติ๊บข้าวอีกติ๊บหนึ่งมา คิดอยากค่ะพี่น้อง เบิ่ง ปาด เบิ่ง บักกอหึม มาเด้อค่ะ ปาด แซ่บค่ะพี่น้อง ผักหยังเนี่ยดู ผักเคล ฮะ คะน้าเคล ปลูกที่หลังบ้าน อร่อย มาเด้อค่ะพี่น้อง มากินข้าวส้มตำกับครูอำพันธ์เด้อค่ะ อยู่หลังบ้าน แซ่บแซ่บ เอ้า คือแซ่บหึ เอาคนตำแซ่บมันก็แซ่บซั่นเนาะ ตำเล่นๆ ติอยู่ แซ่บ แซ่บค่ะพี่น้อง มา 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 ยายกินข้าว ส้มบักกอ ตาลิดไปไหนเนี่ย ปาด แซ่บ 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 แบบรสจัดจ้าน รสพอดีเลยค่ะพี่น้อง แซ่บ แซ่บดี แซ่บจนสมัครเด้อพี่น้อง แซ่บ แซ่บค่ะ ไม่ได้กินโดน ถั่วก็อร่อย ถั่วเอามาจากไหน ถั่วยายดอก แซ่บ นะพี่น้องมา กินส้มตำกับครูอำพันธ์นะคะ ครูอำพันธ์ก็นั่งคุยส้มตำนี่แหละ แซ่บ เดี๋ยวมื้อนี้ครูอำพันธ์จะไปนาไปหาเก็บบักกอ เก็บบักกอไปตำส้มโรงเรียนนำ ปาด แซ่บพี่น้อง คุยตอนใหญ่ๆ เนี่ย แซ่บ อาหารจานเดียวเลยค่ะ ส้มตำ แซ่บ ถาดเดียว อาหารถาดเดียว แซ่บ ส้มตำกับผักค่ะพี่น้องเอ้ย มาเด้อ มาเด้อ แซ่บหลาย ซื่นเลย มาเด้อค่ะ หมกถั่วกะแซ่บ กินได้ ปลูกเอง คะน้านี่ผัด ผักไหม ผัก ผัดได้ไหม คะน้าเขียวเว้ย เขียว กับ อ๋อ เผ็ด เผ็ด แซ่บค่ะพี่น้อง มาเด้อค่ะ กินกับบักถั่ว แซ่บค่ะ มาเด้อค่ะพี่น้องกว่า หยิบตอนใหญ่ๆ โอ้ แซ่บขนาด แซ่บ แซ่บ ตำจั่งใดคือแซ่บแท้ วรัญญู ตำใส่ครก แซ่บค่ะ ว้าย แซ่บหลาย มะกอกสดเนาะ มะกอสดเอามาจากสวน นี่ได้แนวสดๆ อ่ะ ต้มก็สด แซ่บ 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 แซ่บค่ะ แซ่บ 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 มาเด้อค่ะ มันเปรี้ยวพอดีอ่ะ แซ่บ แซ่บขนาด กินข้าวกับส้มตำเด้อ กับครูอำพันธ์เด้อค่ะพี่น้อง แซ่บ ฮะ อิ่ม อิ่มแล้วเหรอ อิ่มแล้ว แซ่บ แซ่บค่ะพี่น้อง มาเด้อค่ะพี่น้อง กินส้มตำนำครูอำพันธ์ค่ะ แซ่บ แซ่บเนี่ย ใกล้จะอิ่มแล้วค่ะ แซ่บ ถั่วจากสวนค่ะ มา มาพี่น้องนะ ถั่วกับกรอบจากสวน ครับ อะไร เอ๊ะ โอเค โอเค อิ่มแล้วค่ะ พ้อกันคลิปหน้าด้วยค่ะ ขอบคุณค่ะ สวัสดีค่ะ